লয়? আমি আসলে জুতা সব সময় ব্র্যান্ডর ইউজ করি। আমার ফিন্দো এখন যে স্যান্ডেলটাও আছে, এটাও ব্র্যান্ডর, বাট কাপড় আমি সবটা ফিন্দি। কাপড় তেমন আমি আমার সুন্দর লাগলেও আমি কিনিলাই এবং কম রেটে তুকাই সব সময়। মানে ও দাম কম অইতো, মাল বালা অইতো, বিষয়টা ক্লিয়ার নি? জি অয়, জি অয়, জি অয়। দাম কম অইতো, জিনিস বালা অইতো, সুন্দর অইতো, ভিডিওর মাঝে সুন্দর লাগতো, ফটোর মাঝে সুন্দর লাগতো। কারণ ফুরিন্তে তো আমরা ফটো তুলবার লাগি পাগল, নতুন নতুন ড্রেস ফিন্দি, আমরা তো নতুন নতুন ড্রেস লাগে, এক ড্রেস তো আমরা দুইবার ফিন্দি না। আর এখান থেকে কিনছি না প্যান্ট এখনো পর্যন্ত, আর কোয়ালিটিও কইতাম পাররাম না, বাট ইনশাল্লাহ ভাই আমি কিনমু আপনারার এখান থেকে। আপনারা আমারে একটা দিলাইবা, আমি ফিন্দিয়া দেখিয়া জানাইমু নে। অবশ্যই আপনারা ফিন্দে জানাইতে পারবা তো। ফিন্দে জানাইতে পারবা। অয়, অয়, ফিন্দিয়া রিভিউ দিমু। আর যারা আইছইন না, এরা কিন্তু আইতা নি? অবশ্যই আইতা, এখন তো ঈদর সিজন, কম দামে লইয়া যাউক্কা আইয়া আপনারা, অত কম দামে আপনারা পাইরা ইকানো। আমি কয়দিন আগে ঢাকা গেছলাম নিউ মার্কেট, আমি দেখছি যে সেম জিনিস, সেম দাম। তে আমি ঢাকা থাকি কেনে আনতাম? আমি চিন্তা করলাম আমার সিলেটত তো মিলে, তে আমি কষ্ট করি বইয়া আনার তো কিচ্ছু মানে অয় না। ওয়েস্টার্ন টাইপ, মানে ওয়েস্টার্ন টাইপ মানে টাইস না। মানে ফিনলে একটু বিদেশি বিদেশি ভাব লাগবো আর কি। এর লাগিয়া। নাম কিতা? এগুলা আপনারা জিন্সর লগেও ফিনতা পারবা, বা এমনেও নরমালিও আপনারা ফিনতা পারবা। নাইরা দেখাইতা আছে। আমি মনে করি লাইভও তো এক ভিডিওর মাঝে সবটা দেখানি সম্ভব না। তবে আইয়া দেখতাম। বইনাইন যদি আইউন ইকানো, তে তারা বাছিয়া দেখিয়া নিবা সব থাকি বেস্ট। বইনাইন কোন জাগাত আইতা, নাম কউক্কা? আইতা তারা পাইকারি দোকান, নিউ শ্যামলী মার্কেট। 660 টেকা তো কোনো টেকাও নায় ভাই। মানে, কোন টেকাও নায়? 660 টেকা তো ফুরিন্তর লাগি তো কোনো ব্যাপার না। জানোইন নি, বেলচা মারিয়া, কুদাল মারিয়া 2 দিন লাগবো 600 টেকা আমার লাখান এক গরিবের উজু করতে। না, এটা তো আপনে অন্য বিষয়ে গেছইন গি, আমরা এই বিষয়ে না যাই। বাট আমরা যদি নরমালি চিন্তা করি, আমরা সিলেট থাকি, জি অয়, আমরা সিলেট থাকি, আমরা সিলেটি মানুষ তো বড় লোক, অবশ্যই রিচ। এগু আপনে জানইন না নি? আমরা কফি খাইলেও তো যায়গি 600 টেকা, যদি আমরা বালা একটা কফি শপো যাই। সিলেট তো এখন রেস্টুরেন্টরও অভাব নাই, আমরা কফি শপো গিয়া কফি খাইলেও তো 600 টেকা যাইবো গিয়া। আর ও ড্রেস কিতা কিনা ইম্পসিবল কিচ্ছু নি। ওটা কিতা কইলা নোমান ভাই আপনে? ঠিক আছে। ঈদ তো আর আইছে, বেশি দিন নাই, সব অবশ্যই আইউক্কা এখনো পাইকারি দোকানো। আর ফ্রাইডেও ঈদর সিজনও খোলা আছে, আপনারা সব যারা চাকুরিজীবী আছইন ফ্রাইডেও আইয়া দেখতা পারইন এবং কম প্রাইসে আপনারা পাইরা, একবারে হোলসেল রেটে তারা কিন্তু দিলাইরা আপনারারে বালা বালা প্রোডাক্ট। কোম্পানি থেকে যে মাল, ওই মাল গাড়ি ভাড়া দিয়া আনিয়াও তারা ও দামে দিলাইরা। জি, জি, জি। কি দয়া মায়া তারার। খুবই কম রেটে। না, দয়া মায়া অবশ্যই না, এটা তারার বিজনেস, কিছু তো প্রফিট কররা অবশ্যই, কিন্তু ভাইয়া আমারে নিজে কইছইন যে এটা 30-40 টেকা প্রফিটেও তারা ছাড়ি দেইন। অর্থাৎ 100-200 না করলে জি অয়, জি অয়, জি, কমে, মানে বেশি মাল সেল দিরা। জি অয়, জি অয়, জি অয়, জি অয়। সো আপনারা আইউক্কা নিউ শ্যামলী মার্কেট পাইকারি দোকানো। 16 নম্বর দোকান। জি। ধন্যবাদ, ধন্যবাদ জানাইয়া। জি, ধন্যবাদ।